একটা গার্লফ্রেন্ড আমার চাই, চাই, চাই। ও একটা গার্লফ্রেন্ড আমার চাই, চাই, চাই। একটা গার্লফ্রেন্ড আমার চাই, চাই, চাই। ও একটা গার্লফ্রেন্ড আমার চাই, চাই, চাই। কিরে? কয়টা বাজে? কিরে, কয়টা বাজে? কিরে? বন্ধু, তুমরার লগে আড্ডা দিতে আইলাম, রাস্তা দিকে দিতে হবে। আল্লায় তোক দিছে তোরে দুইটা, কিনিয়া লাগাইছে আরো চাইরটা। অইলো রে ছয়টা, ছয়টা যদি এক লগে লাগাস, রাস্তা পাইবে কি? রাস্তা নাই। তে হর, আমি ওবায় দি। এই, এটা কই দিবি? রাস্তা দিবে। কোথায় রে? তখন আমার রাস্তা পাই না, এখন তুই গোয়ার রাস্তা। আগে তো বলছিস বালা কথা, কালকে চশমা নিস না, চশমা বলতে। আমারটা দে, আমারটা দিতে না, ওই আমারটা। আমার জ্যাকেট দিতে। বন্ধু, আরেকটা জিনিস। একটা দে। ডেইলি তোর এখন এটা। আচ্ছা, আজকে বহুত দিন চল, আমার কাজ আছে, টাকা তো দেখা। হ্যাঁ, রিয়াদ আইছে রে। বন্ধু, পৃথিবীর রাস্তাটা কোন দিকে? দেখো তো সুজা, সুজা যাই ডাইনে যাইবে, আবার ডাইনে, ডাইনে যাই সুজা, সুজা যাই ডাইনে। দূর বেটা। হ্যাঁ। ডাইরেক্ট তো কইতে পারে, সুজা গিয়ে ডাইনে। যা। সোজা যাইতো না, যা। বন্ধু, পৃথিবীর রাস্তাটা কোন দিকে? বন্ধু, উপরে গিয়া নিচে যাও। আরে বাবা, যাও। চলে। দূর। হ্যাঁ বন্ধু। কি আছে? যাই কই? নাই, আর কইতে হবে, বুঝছো না? অনেক আছে। বললেই তো মাত্র, আর কার লগে? অনেক কিতা লগে? গার্লফ্রেন্ডের লগে। গার্লফ্রেন্ডের লগে মানে? আমরা একটা পাই না, তিন তিনটা লইয়া ঘুরি, হ্যাঁ? ওর যে বডি। হিরো আলম বডি। তারে আমি জিগাই, কিতা? জিগাই না, জিগাইলে তো না, তোমরা থেকে পরামর্শ। আচ্ছা, পরামর্শ লই। খাতা শেষ হইলো? শেষ নি? কেমনি কি? তোর আর আমার ক্লাস শেষ। তুই কিন্তু থার্ড ক্লাস। এই, থার্ড ক্লাস। ভাই, তোর দ্বারা এটা সম্ভব না, ভাই। কেন রে ভাই? আমিও তো এটা সম্ভব। সম্ভব, তুই খালি একটা কর। এক করছি যত, এক করছি যত। যা। যা, যা। কি অবস্থা ভাই? ভালো আছো? ভালো। তুই কেমন আছিস? এই তো আলহামদুলিল্লাহ। তা তোর দিনকাল যাইতেছে কেমন? কোনো একটা সুবিধা না রে ভাই, এখন চাকরি অনেক দিন ধরে খুঁজতেছি, কিন্তু পাই না ভাই। আরে আমরা এত বিন্দাস থাকি, তোর দিনকাল কিরকম? তো সবসময় বিন্দাস থাকে না, চাকরি খুঁজতে হবে। চাকরি না? আমার অফিস তো চিনো? আমার চিনি। তাহলে ওই কালকে সকাল 11টায় এসে বস। কালকে? হ্যাঁ, অবশ্যই পারবো। চল, চল। তুই আর বদলাইলি না। কিতা রে? তুই দেখা যায় একলা, আর কেউ নাই নাকি? না, বিয়ার তারা আইবো। ও নাইছে না? এই খুশি সংবাদ, আমার চাকরিটা হয়ে গেছে রে। তোর তো চাকরি হওয়ার কথা। আমার চাকরি হওয়ার কথা তুই কিলা জানলি? রিয়াদে চাকরি ছাড়ি দিছে তোর লাগি। আমার লাগি রিয়াদে চাকরি ছাড়ি দিছে? তুই না কইলে এই দিন তোর চাকরি হইছে না, এর লাগি তার নিজের চাকরি আমার লাগি রিয়াদ চাকরিটা ছাড়লো। আজকে আউট রিয়াদ। আমার লাগি চশমা কিনে তোর তো রিয়াদ হইছে। কিতা মনে করছিস? সবসময় নিজে বন্ধুত্ব বানা হবে, আমরা ব্যাপারটা ঠিক না। এখানে আমি মধ্যবিত্ত বলে। কি মনে করছো? কথাটা শোনো। কি কথা শুনবো? কথাটা শুনবি তো আমার। তুই নিজের চাকরি ছাড়ছ তো আমার কি লিগা? এখানে আমি চাকরি পাই না, আমার কি অভাব আছে? কথা শুনবি না, পড়াশোনা নাই আমার? চলে যাবো। কি বলবি তুই? নিজেরাই বন্ধুত্ব বানা। তোর জন্য গুড নিউজ আছে। আমি যে পুলিশে যে অ্যাপ্লাই করছিলাম, কুমিল্লায় যে ট্রেনিংটা করে আসছিলাম, আমার চাকরিটা হয়ে গেছে। সত্যি? কংগ্রাচুলেশন। আমি আরো কত কিছু ভাবলাম, কত কিছু মনে করিস। এখন আমার এমডি স্যার বলছে যে আমার পরিবর্তে একজন ভালো লোক দিয়ে দিতে, সেজন্য আমার ফ্রেন্ড সার্কেলের মধ্যে আমার মনের মতো বন্ধু তুই, সেজন্য আমি তোকে দিচ্ছি। আসলে একটা কথা, তুই যে মনে করি না রে, তোর মতো বন্ধু রে। কিরে, আজকে অনেক দিন হয়ে গেল, তা হয় না, আড্ডা দিতে। খাইলি কেন রে? জানোস না তোরা? জানোস না তুই? না, কেন? কয়েকদিন ধরিয়া তো মেডিকেল দৌড়াদৌড়ি করে। কেন, কি হয়েছে? মেডিকেল দৌড়াদৌড়ি। কে বলছে? তার কিডনি একটা damage. Kidney damage? Kidney damage? তুই এতদিন আমরারে কইছস না। এ নিজে আমারে না করছে, কইতাম। ও তোরে জানাইতে না করছে দিকে জানাইবি না, এটা একটা কথা হইলো। ও তো তোরও বন্ধু, আমরারও বন্ধু। আমরা এখানে পেলি। তোর রক্ত গ্রুপ কি জানোস কিছু? ওর রক্ত গ্রুপ আমি জানি। ওর বি পজিটিভ, আমারও B positive. Kidney আমি দিব, ওর তো আমি দিব। তুই দিবি? আমি দিব, অবশ্যই কিডনি আমি দিব। কিডনি কি সত্যিই পায় নাই? না, না, আমি কিডনি দিব, আমি কিডনি দিব, আমি রাজি, আমি রাজি। खाना पीना साथ है, मरना जीना साथ है, सारी जिंदगी। हमने